బ్లైండ్ వాళ్ళకు క్రికెట్ టీం తయారు చేస్తున్నారు మీరు. ఈ రన్స్ క్యాబీ అని క్రికెట్ అసోసియేషన్ ఫర్ బ్లైండ్ అని నడుపుతాడు. I announced that I will give them $1 million for the trust. Our goal is to convince the Olympics బ్లైండ్ క్రికెట్. అమెరికన్ ప్రెసిడెంట్ అందరిని మీట్ అయ్యాం. ఒబామాతో నేను ఐ కేమ్ విజిటెడ్ కాబూల్లో ఉన్నప్పుడు చాలాసార్లు వైట్ హౌస్కి వెళ్ళాము. I couldn't believe that I'm leaving the country with anything. They told me to take $3,500. So I got $8 only. సోల్ ఆఫ్ ఆప్తా అంటారు మిమ్మల్ని. ఆప్తాకి ఏది కావాలన్నా సుబ్బు కోట గారు. మరి జేఎన్టీయూకి ఎలా షిఫ్ట్ అయ్యారు? అయితే ఆ టైంలో మా జూనియర్గా జరిగింది ఎస్పీ బాలసుబ్రహ్మణ్యం అనంతపూర్లో. సుబ్రహ్మణ్యం నువ్వు ఉంగరం పెట్టుకుంటా అన్నారు. స్వామి మీరు ఇస్తే తీసుకుంటానని చెప్పి అప్పుడు క్రియేట్ చేశారు. రైట్ పొడి ఇయర్ ఇది కాదంటే కొంచెం ఊది పెద్ద చేసి ఈ పొడి ఇయర్ గివింగ్ బ్యాక్ అనే ఉద్దేశంతో తన సొంత కంట్రీకి కూడా ఏదైనా చేయాలి అని బ్లైండ్ క్రికెట్ టీమ్ తయారు చేసి తను చదువుకున్న జేఎన్టీయూ యూనివర్సిటీ నుంచి డాక్టరేట్ పొంది అదే యూనివర్సిటీలో ఒక బ్లాక్ అంతా తను డొనేట్ చేసి ఆయన జీవితం అంతా చాలా ఇన్స్పైరింగ్ సుబ్బు కోట గారు.